반가. 오늘은 마지막 날입니다. 빠밤. 드디어 세 번째 날을 달렸습니다. 옆인가요? 자, 인사 한번 드려볼까요? 자, 둘, 셋. 나의 민지 아이브. 안녕하세요. 아이브입니다. 오늘 진짜 드디어 서울 마지막 콘서트 날인데 마지막 와준 라이브 너무너무 럭키하시고요. 우리 힘차게 사운드 체크도 시작해봅시다. 좋습니다. 첫 번째 곡 와우 스타트. 어제 저녁에 엄청 비 왔던 거 다들 봤어요? 그러니까 어제 막 천둥 번개 치고 엄청 맞아. 그랬더라고요. 오늘은 날씨가 괜찮다고 들었는데 괜찮나요? 날씨가 괜찮았어요? 아니 아침에 한강에 영상이 나왔다 그러더라고요. 그래서 아직 출근을 했는데 우리 가이드 좋은 날에 좋아한다니까. 그렇죠? 그래서 우리 가이드고요. 자, 오늘 셋째 날이다 보니까 혹시 이런 거 자랑하고 싶은 분들도 계실 것 같은데 원영아! 원영아! 진짜 많다. 오늘 다 왔다 손. 자, 오늘 처음이다 손. 오늘 처음이다 손. 오, 처음 많아. 오늘
마지막이니까 마지막인 만큼 멋진 무대 또 될 거라고 믿고 당연하죠. 잘 부탁드립니다. 마지막까지. 잘 부탁드립니다. 부탁드립니다. 자, 다음 곡 진행해볼까요? 막내! 다음 노래 뭐죠? 다음은 핑거 레코드를 들려드리겠습니다. 원영아. 근데 오늘 공연장의 온도가 따뜻한 것 같은데. 그러니까 너 오늘 따뜻하게 입었는데 근데 나 지금 엄청 너 진짜 오랜만에 좋거든. 그거한테 그 몬스터 몬스터 주식회사. 주식회사. 그 회사. 그렇네. 너 오늘 진짜 살이. 몬스터 주식회사 같아. 사리 같은 사리. 이거 이름 뭐지? 그 사리. 셀리. 설리. 일본어는 사리인데. 그러면 설리다. 사리짱. 하이. 그래 너가 오늘 따뜻하게 입었네. 근데 털이 너무 날린다 야. 다음은 뭐 했어? 아니 또 해줘라고 적혀있어가지고 한번 해봤어. 5, 6, 7, 8 이라이라. 어메코니 츠게타니 이카리마.
언니 오늘 진짜 천사 같아. 작고 소중해. 왜? 나 작지 않아. 나 지금 작지 않아. 잠깐. 아니, 높고 소중해. 잠깐요. 이것도 스포가 될란가 모르겠지만 그 저희가 처음에 딱 등장할 때 있잖아요. 유독 작은 사람 한 명 있거든요. 진짜. 아니. 잠깐만. 얘기해줘, 언니. 오늘 잠깐만. 아니, 언니가 왜 그래 보여? 아니 어제 이제 오프닝을 할 때 우리가 이제 실루엣으로 처음에 등장을 하거든요. 네. 근데 내가 오늘도 유난히 되게 큰 거야. 그 옆에 가로가 되게 조그맣게 나와. 그래서 이거 뭔가 잘못됐나 보다 해가지고 오늘 아침에 리허설 할 때 아니 어제 보니까 저 너무 크고 막 이렇게 들썩들썩한 것 같던데요? 그래서 확인을 해봤어. 그런데 그냥 그대로였어. 그냥 내가 큰 거야. 맞아. 내가 크고 언니가 조금 작을 뿐. 어때? 조금 작을 뿐이야. 오늘은 좀 다시 커졌는데? 아닌가? 오늘은 아마 어제보다 살짝 클 거야. 다행이네. 밸런스 맞춰서. 나쁘지 않아. 그래서 실루엣이 조금 작은 사람이 저거든요. 잘 찾아보세요. 오늘 그거 미션 찾기. 주의 깊게 보시길. 자, 그럼 이 타이밍에 다음 노래 한번 가볼까요? 좋습니다. 소개해 주시죠. 레브런트, 렛츠고! 고! 레브란트였습니다. 레브런트였습니다. 자, 이제 마지막 곡만을 남기고 있는데요. 오늘 일요일 공연이잖아요. 맞아요. 그래서 일요일 공연인 만큼 시작이 4시란 말이에요. 맞아. 그래서 끝나면은 내가 생각했을 때는 딱 저녁 시간일 것
가입들에게 점외출을 하나 해주고 싶은데 일단 나는 뭐가 좋을까? 저는 궁금해요. 저는요 아니죠. 오늘 고민이 좀 긴데요? 아 너무 생각나는 게 없어요. 저 돈까스. 오! 등심 돈까스. 오! 안심 먹고 싶어요. 저도 아니. 등심. 그러면 저는요. 네. 진짜 먹고 싶은 게 있어요. 제가. What? 다이버디스 먹었어요. What? 버거. 아. 나 그 버거 좋지. 버거. 나도 하이디라고 인기 많을 것 같아 그러면. 제일 안 한 명씩 점외출하고 마지막 곡 들려드릴까요? 좋아요. 저는 뭔가 든든한 거였으면 좋겠는데 뭐가 좋을까? 설렁탕? 좋다. 따뜻한 걸로. 따뜻한 거. 자, 아직 점액 안 친구 숙제 내세요. 레이. 나도 하이디라고 사실. 오케이. 토마토탕. 저는 리즈. 첫 콘이 끝나고 삼계탕을 먹었을 만큼 보양식이 되게 중요하게 생각을 하는데요. 우리 다이브도 몸보신 할 겸 삼계탕 좀. 탕 좋다. 삼계탕. I recommend. 이서 아마 안 했나 지금? 대박. 나는 붕어빵. 나 어제 붕어빵 먹었는데. 진짜? 나 어제 찹쌀 붕어빵 먹었는데. 맛있겠다. 너무 맛있는 거예요. 호떡 맛이랑 슈크림 맛이랑 두바이랑 피자. 너무 맛있겠다. 찹쌀 붕어빵 같이 먹어요 오늘. 좋아요. 붕어빵. 맛있겠다. 다 했어. 다 했어. 레이도 했어요. 이거 하이디다. 맞다. 그러면은 저희가 추천해준 걸로 이제 저녁 맛있게 드시고요. 다 드시고. 한번 가볼까요? 좋아요. 떠오르지는 마음이 정말 실처럼 바뀔지 나조차가 알 수 없습니다. 그게 뭐가 지겨워하니 지금 내게 완전히 빠져난 게 지금만 가져 아마 꿈만 같지만 분명 꿈이 아니야 나를 생각할 수 없는 이건 사랑이고
에너지 충전하고 오세요. 네. 열심히 라이브에 힘이 필요합니다. 네, 맞아요. 필요합니다. 당신의 힘이 필요합니다. 오늘 서울 콘서트 마지막 날이다.